हाय फ्रेंड्स वेलकम टू माय यूट्यूब चैनल। आमी बलराम आज के एक डिस्कवर मोटरसाइकेल चेन एडजस्ट करब। चेनटी खूब परिमाणे ढीला आछे, ओटिके एडजस्ट करे नेब। प्रथमे 17 नम्बर एक्सेल नाटটিকে ঢিলা করে নিলাম। এরপর হাফ এক্সেলের নাটটিকে ঢিলা করে নেব। চাকার নাটগুলি ঢিলা করা হয়ে গেছে। এবার 10 নম্বর চেন চাবির নাটগুলি টাইট করব। টাইট করার সাথে সাথে চেনটি টাইট হতে থাকবে এবং एडजस्ट করে আবার পুনরায় টাইট করে দেব। তো দেখতে থাকুন ভিডিওটি, সঙ্গে থাকুন। ভালো লাগলে ভিডিওটিকে লাইক করবেন, চ্যানেলটিকে সাবস্ক্রাইব করবেন। চাকাটি ফুল টাইট করা হয়ে গেছে। এবার ব্রেকটি অ্যাডজাস্ট করে নেব। তারপর একটু লুব্রিকেটিং অয়েল চেনটিতে লাগিয়ে দেব। চেন টাইট করার পরে ব্রেকটি অ্যাডজাস্ট করা একান্ত দরকার।